హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు జేఆర్ఆర్ రెడ్డి యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని మొదటిసారి చూసినట్టయితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఫ్రెండ్స్, ఈరోజు టూ టాప్ క్వాలిటీకి సంబంధించిన ఒక రెండు పుంజుల యొక్క సమాచారం మీ ముందుకు తీసుకురావడం జరిగింది. ముందుగా దీనిలో పడే పాల బ్రష్ ఎత్తు విషయానికి వస్తే 23గా చెప్పడం జరిగింది. బరువు వచ్చి 3 నుంచి 3.5 కేజీల మధ్యలో ఉంటుందని చెప్పారు. వయసు విషయానికి వస్తే 14 నెలల వయసు గల పుంజుగా బ్రదర్ మనకి చెప్పడం జరిగింది. ధర విషయానికి వస్తే 7,000 రూపాయలుగా చెప్పారు. అలాగే దీని అడ్రస్ వివరాల్లోకి వెళ్తే తెలంగాణ స్టేట్ హైదరాబాద్గా బ్రదర్ మనకి చెప్పడం జరిగింది. బ్రదర్కు వీలైనంత వరకు రవాణా సౌకర్యం కూడా చేయగలనని చెప్పడం జరిగింది. అలాగే రెండో పుంజు వచ్చేసి రసంగి డేక్గా బ్రదర్ మనకి చెప్పారు. దీని ఎత్తు వచ్చి 23, బరువు వచ్చేసి 3 నుంచి 3.5 కేజీల మధ్యలో ఉంటుందని చెప్పడం జరిగింది. ఇది ఫుల్ రిచ్ వాడకు సంబంధించిన పుంజుగా బ్రదర్ మనకి చెప్పారు. వయసు విషయానికి వస్తే 14 నెలల వయసు గల పుంజుగా చెప్పడం జరిగింది. ధర విషయానికి వస్తే 9,000 రూపాయలుగా చెప్పారు. బల్క్లో 2 పుంజులు ఎవరైతే తీసుకుంటారో వారికి కొద్దిపాటి డిస్కౌంట్ ఇవ్వాలన్నారు. బ్రదర్కు వీలైనంత వరకు రవాణా సౌకర్యం కూడా చేయగలనని చెప్పడం జరిగింది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రదర్ నెంబర్ టైటిల్ ఇస్తాను, కాల్ చేసి పూర్తి వివరాలు కనుక్కొని తీసుకోగలరు. వీడియో చూసిన ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు. థ్యాంక్ యూ ఫ్రెండ్స్.